안녕하세요. 연정한 보용보살입니다. 네, 선생님이 이 화경 그리고 신령님 말씀을 전하시고 화경으로 잘 보신다고 제가 그래요? 들었는데 네. 제가 지금 한 궁합을 가져왔어요. 남녀 궁합. 네. 그래서 요분들을 제가 사주를 좀 알려드릴 테니까 보신 다음에 그 느낌을 한번 바로 말씀해 주시면 좋을 것 같아요. 그냥 딱 신령님이 말씀해 주시는. 네, 불러드릴게요. 네. 제가 이제 나이가 먹어서 그럼요. 다 잘 안 필요하시죠. 보여요. 연정한 도량에다 이렇게 신령님 대신하는 합의가 되셔서 올면연의 12월 27일생은 안씨랍니다. 다 김인년의 3월에 가르치는 시랍니다. 이렇게 명정같이 일러도 없을 때 이 사람들은 쉽게 말하자면 일부 종사 못하는 사주예요. 가정을 계속 끌고 가기는 조금 힘든 사주다. 그리고 이 사람은 조금 을면연의 안씨라는 사람은 그런도로 그래도 돈이 그렇게 없지는 않아요. 재물이. 네. 재물은 그런도로 있으나 어떻게 보면은 이 사람들이 지금 같이 사는 사람들이에요? 네, 부부입니다.
부부예요. 네. 근데 이 가정을 이 안씨라는 분은 쉽게 말하자면 이 한 가정을 이끌어 가기가 조금 만만히 힘이 든다. 그래서 조금 많이 자기가 우리네처럼 이런 쪽이 아니면 연예인이 됐어야 돼. 이 사람은. 네. 남이 쉽게 말하자면 브라운관이나 뭐 안 그러면은 그 화류계 이런 쪽으로 뭐 그쪽으로 조금 몸담고 있어야 되는 사람. 나라에 밥을 먹든가 네. 그렇게 해야 되는 사람이고, 전체적으로 전반적으로 봤을 때 이 사람하고 이리나 저리나 합은 들어요. 네. 합은 드는데 이 사람이 왜 을묘년에 12월 27일생을 이렇게 보면 이걸 일부종사 못하는 걸로 보이는데, 남자분인 거죠? 남자. 네. 그래서 조금 힘이 든다. 그리고 지금 전반적으로 이렇게 봤을 때 사이가 되게 좋아 보이지는 않는 걸로 보인다. 네. 되게 좋아 보이지는 않는 걸로 보여요. 네네네. 내가 봤을 때는 그렇거든. 네네. 그리고 운세가 그렇게 썩 좋지는 않다. 개묘년, 네. 해오년 이렇게 봤을 때 운세가 썩 좋지는 않고, 이 사람은 조상이 돌아앉은 형국이다. 그래서 조금 앞으로 이 가정을 지키면서 살아가려 그러면은 조금 많이 매달리면서 내 공동 내가 쌓으면서 그렇게 살아야 순탄하게 가지. 그렇지 않으면은 조금 힘든 걸로 보여지거든. 힘들다는 거는 가정을 유지하기 힘들다는. 서로 간에 자꾸 다툼이 많이 생긴다라는 거야. 별거 아닌 거에도 네. 자꾸 토닥토닥 네. 자꾸 다툼이 많이 생겨서 네. 오한이 끈다고 봐야 돼. 그 남자분 자체의 사주 때문에 그런 건가요? 아니면 이 남자분과 여자분의 어떤 합이 그래서 그런 건가요? 남자분하고 여자분하고 합이 그렇게 안 들지는 않아요. 네. 합이 안 들지는 않거든. 근데 합은 드는데 그래도 살이 있기 때문에 사람이 누구나 다 살이 끼고 있는 사람이 있어요. 근데 조금 청파살이라는 게 있기 때문에 조금 파는 뭐야? 안 좋은 살이잖아요. 네. 그래서 그 기운도 무시 못한다. 청파살이라고 하면 어떤 거 말씀하시는 건가요? 청파살이라는 거는 쉽게 말하자면 전체적으로 통틀어서 이렇게 봤을 때 가정을 내가 모든 걸 이렇게 지켜가는 데 있어서 모든 게 이렇게 자꾸 순탄하게 안 풀리고 자꾸 옆에 사람하고도 자꾸 이렇게 트러블이 생기고 네. 자꾸 별거 아닌 거에 자꾸 이렇게 안 좋은 일이 생겨서 다 깨지는 그런 느낌인 거예요. 선생님, 근데 제가 이게 저도 사실 그 사람과 그 사람의 뭐 가족사나 뭐 그런 걸 직접적으로 모르기 때문에 이분들을 제가 TV로 보는 분들이거든요. 연예인이에요? 뭐 연예인 반 연예인이라고 할까요? 뭐 유명인. 유명인이에요? 네네. 그래서 보면은 또 잘 어울린다, 좋아 보인다라고 좀 느낄 때가 있거든요. 근데 뭐 좀 사이가 그렇게 조금 안 좋다고 하니까 그런 거랑은 좀 다른 건가 싶은 생각이 좀 들어가지고. 근데 이 사람들은 이 가정을 지키려 그러면 많이 빌면서 살아야 돼. 네. 그래야지 이 가정이 지켜지든가 돈이 안 깨져. 그래요? 그래서 남자는 돈은 있으나 네. 돈은 있어 보여요. 제가 봤을 때는. 네네. 근데 여자하고 이 가정을 꾸준히 끌고 나가려 그러면 끝에 가서는
지금 이 사람이 49이잖아요. 네. 49이고 45살이잖아. 근데 합은 이렇게나 저렇게나 들지만 거기에서 당신이 타고난 그 팔자에서 살을 끼고 났기 때문에 조금 나와서는 좋아 보일지 몰라도 조금 사이가 썩 좋아 보이지는 않다. 그리고 이 가정을 지켜가려면 내 공덕을 조금 살아가며 이거를 공덕을 쌓으면서 빌어가면서 살아야 순탄하게 가고 직업은 연예인이라 그러면 잘 선택을 한 거야. 네. 선택은 잘 한 거고 그쪽으로 이름이 날리든가 안 그러면 나랏밥을 먹든가 이런 직업을 가져야 이 사람은 순탄하게 그런 데로 가는데 부부의 사이가 네. 좋은 것 같으면서도 서로 각계놀이 하는 걸로 보인다 이 말이야. 아, 그러니까 각자의 생활을 하는. 각자의 생활. 그러면 만약에 두 분이 정말 만약에 그럴 일은 없어야지 좋겠지만 헤어지게 된다면 어떤 이유로 헤어질까요? 헤어진다라고 하면은 글쎄 아직까지는 헤어지는 걸로는 보이지는 않아요. 네. 근데 이 가정을 지키려면 누구나 다 노력하고 살아야 되는 부분이 있잖아. 네. 그러니까 그걸 얘기를 하는 거지. 네네. 응? 왜냐면 지금은 좋을지 몰라도 근데 지금도 그렇게 막 되게 좋아 보이지는 않은 걸로 보여. 그러시구나. 그러면 선생님 이 두 분의 자녀들이 좀 있어요. 이 어쨌든 가정을 유지하는 부분에서 이 자녀들도 굉장히 중요한 요소잖아요. 그런 측면에서는 좀 어떻게 보이세요? 뭐 자녀 운이나 뭐 자녀가 두 분 계시거든요. 네. 애기들이 몇 살이에요? 나이가 그 첫째는요 04년생 5월 3일 이거 양력이라서 04년생이고요. 둘째는 16이라고 알고 있었는데 16이면은 20살 16 08년생이요. 08년생. 08년생. 네. 이렇게 봤을 때 애들은 그런대로 네. 부모하고 네. 그렇게 썩 잘 맞지는 않는데 부모님들과 이렇게 뭐 합이 잘 안 맞아요. 합이 썩 그렇게 잘 맞는 걸로 보이지는 않거든. 한 번씩 가다가 조금 이렇게 의견 충돌이 많이 나는 걸로 보이고. 네. 글쎄 제가 봤을 때는 큰애는 네. 뭔가 영특하기는 해요. 네. 영특하고 똑똑하다. 네. 그런데 뭔가 엄마하고 원활하게 네. 아빠하고 원활하게 이렇게 합이 잘 들지는 않는 걸로 보인다. 네. 뭐 그럴 수 있죠. 네네. 합이 이렇게 뭐 왜 화목해 근데 왜 나는 자꾸 화목해 보이지가 않아? 왜 그럴까요? 안타깝게. 이 사람들이 되게 좋아 보여요, 저는. 좋아 보여야 되거든. 네. 또 합도 이렇게 봤을 때는 잘 드는 걸로 보이고 잘 어울리는 것 같기도 하고. 그런데 내면에는 뭔가 조금 각계놀이 하는 걸로 보여.
알겠습니다. 그러면요. 이분들의 미래는 어떻게 보이실지 궁금해요. 이 두 분과 그 미래. 제가 이렇게 봤을 때는 아까도 얘기를 했지만 누구나 다 노력해야 원활하게 좋은 환경이 만들어지잖아요. 자기만의 내가 되풀이되는 말인 것 같은데 내 잘난 맛에 그동안은 살았지만 앞으로 살아감에 있어서는 내가 조금 뭔가 옆도 돌아보고 뒤도 돌아보고 그러면서 조금 내가 공을 쌓으면서 네. 그렇게 살아야 이게 유지가 되고 이게 이 환경이 그대로 지켜질 것 같다라는 그 생각이 들어요. 그러면은 이분들 뭐 각자 노력을 해야지 잘 지킬 수 있다는 건데 그 과정에서 어떤 사건 사고나 구설 같은 거는 보이실 게 있을까요? 근데 나 네. 이런 말 선생님 해도 잠시만요. 안 됐어? 아니요, 됐어요. 가득 찼다 그래가지고. 네, 그 말씀해 주세요. 이 남자분은 안씨라는 분은 뭐 하시는지는 모르겠으나 지금 뭐 연예인을 하는지 뭐를 하는지는 모르겠어. 근데 이 사람은 전체적으로 봤을 때 나 이런 말 해도 되나? 해주세요. 저희가 잘 해볼게요. 근데 왜 이렇게 바람둥이로 보여? 네. 그건 뭐 알 수는 없지만. 네. 진짜 바람둥이로 보여. 그럼 또 누군가와 이제 다른 여자 눈을 돌릴 수도 있다는. 바람둥이로 보여 자꾸. 알겠습니다. 그런 걸로 인해서 네. 조금 트러블이 생기지 않을까 그 그 생각이 들거든. 난 그 느낌이 강하게 들거든. 또 누구야? 네, 알려드릴게요. 네, 이 남자분은 그 전 축구 선수이신 안정환 씨. 안정환 씨? 네, 아시죠? 안정환 씨는. 네, 그리고 어. 여자분은 그 와이프이신 이혜원 씨라고 네, 모델하셨던 그분들이 있어요. 그 사람들은 사이가 좋아 보이는데. 네, 좋아 보이잖아요. 막 티키타카도 되시는 것 같고. 근데 각계놀이 한다 그래. 그러시구나. 각자의 각계놀이. 그러니까 보일 때는 아까 할머니가 그러잖아. 이 사람들이 좋아 보이기는 하나 각계놀이 각자의 삶을 네. 그냥 네 팔 네 흔들고 내 팔 내 흔들고 그렇게 산다. 그러면은 방송에 보여지는 건 조금 이미지가 보여지는 이미지일 수도 있겠네요. 사이는 좋아도 네. 서로 간에 깊이 내면을 들여다보면 네. 우리는 알 수가 없잖아요. 네. 근데 느낌으로 이렇게 봤을 때 서로의 각자의 삶을 그 가족인데도 불구하고 너는 너 나는 나 이렇게 해서 다시 만날 때는 좋을지는 몰라도 네. 항상 그러니까 그 말이 맞는 거야 표현이. 각자의 삶을 각계놀이 한다. 네네. 항상 옆에서 붙어서 이렇게 가는 것보다는 네. 서로 떨어져서 살아야 되는. 그러니까 이별 아닌 이별처럼 네. 그렇게 보인다 이 말이야. 그리고 아들하고는 뭔가 애들하고 이렇게 봤을 때 아빠하고 아들은 자꾸 부딪히는 걸로 보여. 네. 나는 그렇게 보여.
알겠습니다. 그럼 선생님 이분들에게 조금 앞으로의 어떤 조언을 해주실 수 있는 것들이 있으면 조언을 해주시고. 조언이라면 네. 그동안은 사람의 내 인간의 재주로 내 인간의 운으로 살았다면 앞으로는 조금 뒤도 좀 돌아보고 옆도 좀 돌아보면서 내 자신을 위해서 뭔가 이렇게 공들여가면서 살아야 건강면이라든가 모든 게 이게 유지가 될 것 같아요. 그리고 이 안정환 씨라는 사람은 왜 허리 아픈 게 느껴지지? 응? 네. 허리가 안 좋은 걸로 좀 보여져요. 그런 부분 조심을 하셔야 될 것 같아요. 그쪽으로 조금 조심해야 되고 네. 전체적으로 봤을 때 그거 말고는 네. 그런 대로 괜찮다. 지금 거의 다 근데 남자분 위주로 말씀을 해주셨는데 뭔가 이 가정은 이 남자분을 중심적으로 그렇죠. 돌아가서 그렇게 말씀하신 거죠? 왜냐면 여자가 뭔가 활동을 하고 뭔가 여자가 활발하게 막 이렇게 움직임이 있으면 주가 돼서 누구나 다 뭐 대주가 움직이는 집이 있고 그 기주님이 움직이는 가정이 있잖아요. 네. 근데 이 집은 대주 위주로 이게 중심이 돼서 간다라는 거야. 네. 어떻게 보면 이 기주님도 많이 알려져 있잖아요. 네. 근데 이 사람이 움직임보다는 이 안씨 대주 움직임이 더 크기 때문에 이 사람 중심대로 가다 보니까 이 대주 중점으로 가는 거예요. 그리고 앞으로 이렇게 살아감에 있어서 안씨라는 이 안씨 대주님은 허리 이쪽에 대퇴골 이쪽으로 조금 조심을 해야 된다. 안 그러면 우연치 않게 내년 내후년쯤에는 이쪽으로 엉치 쪽 대퇴골 쪽으로 다칠 수 있으니까 조금 조심을 하고 넘어가라 그래 할머니가. 네, 알겠습니다. 네. 네. 그것만 조심하면 그런 대로 무탈하게 갈 것 같아요. 좋습니다. 네, 감사합니다. 네. 근데 바람둥이야? 바람둥이에요? 바람둥이로 나와 나는. 아 정말요? 응. 어떡해? 근데 난 삐죽삐죽 있잖아. 네. 우리가 말을 아무리 입이 우리가 보살이라도 말이 그렇잖아. 걸러야 될 건 걸러야 되잖아. 근데 네. 그걸 감추려고 그러니까 자꾸 말이 딴 데로 새. 근데 그럼 그 이유로 좀 이별할 수도 있다는 그런 게 조금 크네요. 그런데 이 사람들이 떨어져서 살아야 이 가정이 지켜져. 뭔 말인지 알죠? 네. 왜냐면 계속 붙어 있으면 이게 지켜지기가 네. 힘들어. 그래서 조금 떨어져 있는 것도 팔자땜을 하는 거거든. 우리가 살아가면서 땜을 하잖아. 그러니까 사람이 그러잖아. 당신은 결혼을 조금 늦게 해. 빨리 하면 이혼수가 있어. 그거는 왜 그런지 아시잖아요. 네. 그동안 충분히 우리가 만났다가 헤어지는 것도 우리가 팔자땜을 하는 거 가는 거거든. 아픔을 겪잖아. 네. 그죠? 연애도 만났다가 또 헤어지는 거고 우리가 삶을 가정을 꾸렸다가 헤어지는 거 이혼하는 것도 아픔을 겪잖아요. 그러니까 그거를 하면은 혼인신고 이 서류에 매이게 되잖아. 근데 그걸 매이기 전에 홀가분하게 겪으면서 팔자땜을 하고 가라라는 뜻에서 조금 늦게 하는 게 좋다라는 그 의미도 있다라는 얘기야. 그리고 이 사람들이 계속 같이 살면 성격이라든가 이런 걸로 인해서 트러블이 생겨서 자꾸 틀배가 나. 그러면은 서로 단점이 많이 보일 거 아니야. 네. 장점보다는. 네. 그러다 보면 서로 미워하는 마음이 있으면 네. 길게 못 가잖아요. 그렇죠. 그죠? 네. 그러니까 그런 면에서는 조금 떨어져서 살면 주말 부부라든가 떨어져서 이렇게 한 번씩 만나는 것도 어떻게
어떻게 보면 본인들한테는 좋은 거지.